హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు కేఎన్ఆర్ స్టడీ సర్కిల్. మా లేటెస్ట్ అప్డేట్స్ మీరు పొందుకోవడానికి తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ఫ్రెండ్స్, ఈ వీడియోలో మనము భారతదేశంలోని జనాభా లెక్కల గురించి కొన్ని ముఖ్యమైన బిట్స్ చూద్దాం. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయగలరు. ఫస్ట్ బిట్, జనాభా లక్షణాలపై అధ్యయనం చేయు శాస్త్రంని ఏమంటారు? ఆన్సర్ డెమోగ్రఫీ. జనాభా సిద్ధాంతాన్ని ప్రతిపాదించింది ఎవరు? ఆన్సర్ మాల్థస్. భూమిపై పుట్టే ప్రతి బిడ్డ ఆర్థిక నరకాన్ని పెంపొందించిన వాడు అవుతాడు అని చెప్పింది ఎవరు? ఆన్సర్ మాల్థస్. భూమిపై పుట్టే ప్రతి బిడ్డ అభివృద్ధి కారకుడవుతాడు అని అన్నది ఎవరు? ఆన్సర్ ఎడ్విన్ కానన్. ప్రపంచ జనాభా దినోత్సవం ఎప్పుడు జరుపుకుంటాము? ఆన్సర్ జూలై 11న. భారతదేశంలో మొదటిసారి జనాభా లెక్కలు ఎవరి కాలంలో ప్రారంభించారు? ఆన్సర్ లార్డ్ మేయో కాలంలో. భారతదేశంలో మొదటిసారి జనాభా లెక్కలు జరిగిన సంవత్సరం ఏది? ఆన్సర్ 1872వ సంవత్సరం. మన దేశంలో ఎన్ని సంవత్సరాలకు ఒకసారి జనాభా లెక్కల సేకరణ జరుగుతుంది? ఆన్సర్ 10 సంవత్సరములకు ఒకసారి. మన దేశంలో ఎప్పటి నుంచి ప్రతి 10 సంవత్సరములకు ఒకసారి జనాభా సేకరణ జరుగుతుంది? ఆన్సర్ 1881 నుంచి. 2011 జనాభా లెక్కల రిజిస్టర్ జనరల్ ఎవరు? ఆన్సర్ డాక్టర్ చంద్రమౌళి. 2011 జనాభా లెక్కల నినాదం ఏమిటి? ఆన్సర్ అవర్ సెన్సెస్ అవర్ ఫ్యూచర్. 2011 జనగణన ఎన్నోవది? ఆన్సర్ 15వది. 2011 జనగణనకు అయిన మొత్తం ఖర్చు ఎంత? ఆన్సర్ 2200 కోట్లు. ప్రపంచ జనాభాలో భారత్ జనాభా ఎంత శాతం? ఆన్సర్ 17.5%. ప్రపంచంలో జనాభా పరంగా అతిపెద్ద దేశం ఏది? ఆన్సర్ చైనా. ప్రపంచంలో జనాభా పరంగా అతి చిన్న దేశం ఏది? ఆన్సర్ వాటికన్ సిటీ. ప్రస్తుతం భారతదేశ జనసాంద్రత ఎంత? ఆన్సర్ 382. భారతదేశంలో తక్కువ జనసాంద్రత గల రాష్ట్రం ఏది? ఆన్సర్ అరుణాచల్ ప్రదేశ్. ప్రస్తుతం హిందూ జనాభా అధికంగా గల రాష్ట్రం ఏది? ఆన్సర్ ఉత్తరప్రదేశ్. ముస్లిం జనాభా అధికంగా గల రాష్ట్రం ఏది? ఆన్సర్ ఉత్తరప్రదేశ్. క్రైస్తవ జనాభా అధికంగా గల రాష్ట్రం ఏది? ఆన్సర్ కేరళ. సిక్కు జనాభా అధికంగా గల రాష్ట్రం ఏది? ఆన్సర్ పంజాబ్. బౌద్ధ జనాభా అధికంగా గల రాష్ట్రం ఏది? ఆన్సర్ మహారాష్ట్ర. ఎస్సీ జనాభా అధికంగా గల రాష్ట్రం ఏది? ఆన్సర్ ఉత్తరప్రదేశ్. ఎస్టీ జనాభా అధికంగా గల రాష్ట్రం ఏది? ఆన్సర్ మధ్యప్రదేశ్. ఫ్రెండ్స్, సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దు. థ్యాంక్ యూ ఫర్ వాచింగ్.